ఈరోజు మనం స్నీజింగ్, తుమ్ములు, ఈ స్నీజింగ్ని మనం ఏ విధంగా యోగా ద్వారా తగ్గించుకోవచ్చో తెలుసుకుందాం. 3 ముద్రలు చెప్తాను. ఫస్ట్ పంకజ ముద్ర. పంకజ ముద్ర ఏ విధంగా చేస్తారో చూద్దాం. ఇవి ఇలా ఫ్లవర్ ఉంటుంది కదా, ఇలాగా దాన్ని ఇక్కడ చెస్ట్ దగ్గర పెట్టుకోవాలి. ఈ విధంగా ఈ ముద్రని 5 నిమిషాల పాటు ప్రాక్టీస్ చేయాలి. ఇంకొకటి సూర్య ముద్ర. ఇలా రింగ్ ఫింగరు సెకండ్ బోన్ దగ్గర పెట్టాలి. ఇలాగా సన్ ముద్ర అంటాం, అగ్ని ముద్ర అంటాం. ఇలా స్ట్రైట్గా థైస్ మీద పెట్టుకొని ఇది మరో 5 నిమిషాల పాటు చేయాలి. ఇంకొకటి శివలింగ ముద్ర. శివలింగ ముద్ర లెఫ్ట్ పామ్ మీద రైట్ని ఇలా పెట్టుకోవాలి. ఇది కూడా 5 నిమిషాల పాటు చేసిన తర్వాత చివరిగా శాంతాసనం ఒక 5 నిమిషాల పాటు వేయాలి. ఈ విధంగా వేస్తే మనం ఈ స్నీజింగ్ని తగ్గించుకోవచ్చు.